잘 정비된 산책로. 옆으로는 굴포천이 흐르고 나무 사이로는 시원한 바람이 불어옵니다. 부평구가 새롭게 조성한 둘레길, 걷고 싶은 길. 둘레 3.8km에 모두 4가지 코스로 조성되어 있습니다. 특히 쉼터와 산책로, 숲길, 조깅 등 코스별로 특성도 갖추고 있습니다. 주민들은 새롭게 선보인 둘레길에 만족감을 나타냈습니다. 깨끗하고 좋아졌네요, 많이. 그전에는 좀 지저분했는데 깨끗하고 좋네요. 둘레길을 만드는 데 쓰인 예산은 모두 20억 원. 주민 편의를 위해 체력 단련 기구도 설치했고 보도블록 대신 걷기 편한 탄성 포장재가 쓰였습니다. 특히 둘레길과 연결된 미세먼지 차단 숲에는 해송과 영산홍 등 나무 3만 3천여 줄을 심었습니다. 불가숲이 어우러진 걷고 싶은 둘레길을 조성하여 쾌적한 생활환경과 아름다운 도시 경관을 제공하기 위해 이번 부평 둘레길 조성 사업을 추진하게 되었습니다. 도심 속 휴식 공간, 부평 걷고 싶은 길. 둘레길이 시민들의 쉼터로 자리매김하길 기대합니다. 헬로 TV 뉴스 이재필입니다.